사랑은 오래 참고, 친절하며, 사랑은 시기하지 않으며, 자랑하지 않으며, 교만하지 않으며, 무례하지 않으며, 자기의 유익을 구하지 않으며, 성내지 않으며, 원한을 품지 않으며, 불의를 기뻐하지 않으며, 진리와 함께 기뻐하고, 모든 것을 덮어주고, 모든 것을 믿으며, 모든 것을 바라고, 모든 것을 견딥니다. 고린도전서 13장 4절에서 7절 주님, 태양빛이 부서지며, 제방 가득 들어와, 기쁘게 눈을 떴습니다. 오늘 제 삶도 태양처럼 환하게 빛날 것을 기대합니다. 우리에게 사랑은 오래 참고, 시기하지 않으며, 모든 것을 덮어주고, 믿으며, 견디는 것이라고 진리를 말씀해 주셔서 감사합니다.